อาเต้ก่อนหน้าท่าเมาส์แผ่นกาเวทีมวยคือเมาส์สมจำนวนเกเต้แผ่นกาคือแผ่นกาบอกเพียงเมาส์ประชุมรอบเมาส์ประชุมประรังประชุมประเทศนาคือท่าจังบานตะลุยเมาส์คือสมดักใจตะลุยสมลุยเกคือท่าเมาส์มุกบอกเพียงคือจังบานอะไรปนังปนแต่เอาโยอันสักบอกเกตืออันวัดคือขมิ้นเนี่ยพี่น้องท่าพวกเบียร์มันได้ตีมาวิอัสดับรอบวิอัสดับอเมริกาตึกอ๋อเนาะบ่าจังบะซันเจียเวียเมาเวียนใหญ่ท่าละอ๋อช่องหนึ่งอันวัดอ่ะไอ้บ้านกรุบละที่ไปเจอทับใจกรุบสติมนุษย์ไอ้ไอ้ช่องหนึ่งบ้านชาวเสรีตรัมตรายุทธทว่าเวียดาใบเวียบอกยอลุยเกเมาเต้เนาะเวียเวียนใหญ่ពាក្យវានិយាយទៅគេនឹងថាអញ្ចឹងដើម្បីឲ្យធ្លាក់កញ្ចប់លុយមក200លានយូរ៉ូដូចប្រាំងថាឲ្យ2លាន200លានយូរ៉ូក្នុងការទៅប្រជុំហ្នឹងប៉ុន្តែមិនមែនឲ្យមករដ្ឋាភិបាលហ្នឹងមកឲ្យអនុវត្តនៅផែនការមកជួយដល់ប្រជាពលរដ្ឋទេមិនមែនឲ្យទៅរដ្ឋាភិបាលហ្នឹងទេដូចជាឲ្យមករឿងបញ្ហាទប់កម្ដៅអាកាសធាតុឬមួយក៏ជួយទៅដល់បាទពង្រឹងផ្នែកប្រជាធិបតេយ្យផ្សេងផ្សេងណាបាទអញ្ចឹងណាហើយគេមិនមែនឲ្យមកនេះទៀតគេឲ្យមកហ្នឹងគឺគេនឹងចុះមកតាមដានទៀតប្រធាននេះធិបតេយ្យបារាំងគេបានប្រាប់ឲ្យថាខែ2អ្នកជំនាញរបស់បារាំងហ្នឹងគេនឹងចុះមកប្រទេសកម្ពុជាទៀតដើម្បីតាមដាននៅអ្វីដែលគេដាក់អនុសាសន៍យកមកឲ្យណាដែលទៅប្រជុំហ្នឹងមិនមែនថានេះទេគឺគេនឹងចុះទៅត្រួតពិនិត្យគេនឹងចុះទៅតាមដានទៀតតើតើរដ្ឋាភិបាលនឹងបានធ្វើទៅតាមអ្វីដែលបានជួបបានពិភាក្សាគ្នាទេមិនមែនយកលុយគេមកហើយទៅធ្វើអីផ្ដេសផ្ដាស់គេបាទគេមិនអោយទេបាទអញ្ចឹងអាហ្នឹងវាអ្វីដែលយើងបានដឹកក្នុងកិច្ចប្រជុំហ្នឹងបាទបាទឥឡូវចាក់អាសង់ប្រងស្វតានឹងបន្តទៀតហើយទាំងអស់នេះដែលអាចឆ្លើយតបទៅនឹងសំណួររបស់លោកស្រីបាញ់មិញថាហេតុអ្វីបារាំងនិងកម្ពុជាសម្រេចចិត្តពង្រឹងទំនាក់ទំនងរវាងគ្នានៅលើគ្រប់វិស័យហើយចាប់ពីថ្ងៃនេះតទៅដូចខ្ញុំបញ្ជាក់នៅក្នុងអន្តរាគមន៍របស់ខ្ញុំបាញ់មិញចាប់ពីថ្ងៃនេះតទៅនោះយើងដាក់បោះជំហានចូលទៅក្នុងសក្តារៈថ្មីនៃទំនាក់ទំនងរវាងបារាំងនិងកម្ពុជាអនុក្រមការដឹកនាំនៃសម្ដេចមហាបវរធិបតីហ៊ុនម៉ាណែតនាយករដ្ឋមន្ត្រីនៃព្រះរាជាណាចក្រកម្ពុជាក្រៅតែពីរឿងបរិស្ថានតើមានសារៈសំខាន់នេះគឺទី2ណាខ្ញុំចង់បន្ថែមទៅលើមកនេះជួសំណួរទី2ទៅសម្រាប់បាទអេដាមទៅសំណួរទី2ឃើញថាដំណើរទស្សនកិច្ចផ្លូវការរបស់សម្ដេចធិបតីគឺថាទទួលបានកម្រិតកម្ពស់សារាយនឹងអនុប្រធានសារព័ត៌មានត្រពងប្រែតញូសារាយនឹងណានិយាយចំទៅវាសុទ្ធតែសារព័ត៌មានគ្នាវាសួរគ្នាវាឲ្យឆ្លើយវាសួររាជការបាទអ្នកដែលចូលទៅសួរហ្នឹងគឺថាបើសិនជាសំណួរណាប្រឆាំងសំណួរណាអ្វីដែលចំទាស់អីអីហ្នឹងគឺគេនឹងបដិញ្ញចេញឬមួយក៏គេនឹងចាត់ការទៅតាមផ្លូវច្បាប់ណាមួយខ្ញុំជឿថាបើសិនអ្នកណាគេចាប់ព្រាកចេញក្រៅហ្នឹងទៅសួរដែរអ្វីដែលសរសើរហ៊ុនម៉ាណែតបានទៅរួចបាទសំណួរហ្នឹងគឺបាទអ្នកដែលទៅសួរហ្នឹងគេបានចោះឈ្មោះចោះអីត្រឹមត្រូវហើយគេត្រូវឲ្យនិយាយពីអីណាมันអាចមានសារព័ត៌មានឯករាជ្យណាចូលទៅសួរបានទេអញ្ចឹងទៅគឺដដែលទៅវាអត់ន័យទេសួរហ្នឹងគឺអាសួរហើយនឹងអាឆ្លើយនឹងវាមនុស្សតែមួយក្រុមតែមួយទេបាទអត់មានសួរអីណាណាបាទហ៊ានសួរផ្ទុយគឺអត់បានទេបាទណាលីហុងក៏ថាហេតុអីជាក៏ជាអត់បានអញ្ចឹងក៏ថាទុកមើលពេលក្រោយក៏ជាអត់បានខ្ញុំអត់ដឹងដែរអានឹងខាងក្នុងទូសាស្ត្រគាត់ចំពោះពួកយើងអត់ដែលបិទអត់ដែលខត់នៅណាទេបងប្អូនជួយជាទៅណាកាប់យកវីដេអូទៅកាប់ធ្វើអីធ្វើទៅក៏អត់មានហាមខត់អត់មានដាក់ឲ្យស្អី copyright មកបងប្អូនធ្វើអីទេធ្វើអីតាមពើចិត្តបងប្អូនពីព្រោះគោលបំណងមកយើងគឺចង់ចែកចាយឲ្យច្រើនដល់ប្រជាពលរដ្ឋខ្មែរឲ្យបានឃើញបានយល់ណាបងប្អូនណាចង់ធ្វើអីធ្វើចុះបាទអត់មានបើរឿងជាក៏ជាមិនបានអានឹងយើងអត់ដឹងដែរបាទបាទហ្នឹងហើយអរគុណសម្រាប់រីវាបានបកស្រាយដល់បងប្អូនយើងជួនកាលបញ្ហា account របស់គាត់អីអញ្ចឹងណាបាទ
ហើយបើ share នៅនឹងមិនពីទូទួលអ្នកសកលខ្មែរមិនបានទៅ share Facebook របស់ខ្ញុំក៏បានដែរបាទបន្តពី Facebook របស់ខ្ញុំបាទក៏ពិតខ្ញុំមក share ចូល group ច្រើនណាស់បងប្អូន group public group ហ្នឹងចូលច្រើនណាស់គេថាជឿថាមិនអត់តែឃើញអីនឹងមាននៅ YouTube ផងដែរបងប្អូនយើងជួនកាលគាត់ទៅមើលនៅ YouTube ណាបាទមានការផ្សាយនៅ YouTube ច្រើនដែរបងប្អូនយើងគាត់យកទៅកាត់យកទៅផ្សាយបន្តទៀតច្រើនបាទពីអ្នកសការបស់យើងបាទហ្នឹងឥឡូវយើងស្ដាប់សំណួរទី2របស់សារព័ត៌មានមួយបាទសារាយហ្នឹងគឺលេចមុខនៅពេលដែលជំនាន់ហ៊ុនម៉ាណែតនឹងឡើងមកដែរបាទដែលហ៊ុនសែនសរសើរអីដែរបាទអាហ្នឹងអត្ថាធិប្បាយលើកពងដែរអាសារាយហ្នឹងគឺខាងប្រេតញូហ្នឹងបាទប៉ុន្តែវានិយាយយូរទៅវាពុលទឹកវត្តវាទេអាសារាយហ្នឹងបាទអញ្ចឹងហ្នឹងហើយអូខេវាសួរហ្នឹងវាសួរវាគ្មានអីសំណួរក្រៅពីលើកសរសើរសួរអីហ្នឹងដដែលទេឥឡូវយើងចាក់បន្តទៀតបាទគូលការទទួលស្វាគមន៍ហ្នឹងយ៉ាងកក់ក្ដៅពីកម្រិតកម្ពុជាឋានៈដឹកនាំរបស់បារាំងប្រសិទ្ធភាពរដ្ឋសភាប្រធានាធិបតីនាយករដ្ឋមន្ត្រីគឺថាជួបទាំងអស់ដែលជាកម្រិតទទួលមួយខ្ពស់មែនទែនតាមរយៈរូបភាពនេះបានបង្ហាញអត្តន័យខ្លឹមសារអីបែបយ៉ាងម៉េចសម្រាប់កម្ពុជារបស់យើងក៏ដូចជាទៅកាន់ពិភពលោកដែរអាយដាមបាទទៅកាន់ពិភពលោកខ្ញុំថាមិនសំខាន់ព្រោះពិភពលោកទាំងមូលមិនមែនរងចាំតែវិញគួយពិនិត្យមើលទំនាក់ទំនងរវាងកម្ពុជានិងបារាំងទេប៉ុន្តែសម្រាប់ប្រជាជាតិខ្មែរអាចមានសារសំខាន់ដូចខ្ញុំបញ្ជាក់អម្បាញ់មិញអញ្ចឹងរូបភាពសតទៅទោះច្រើនណាស់ទាំងនៅលើទំព័រសារព័ត៌មានបារាំងដូចនេះរូបភាពសតទៅទោះហ្នឹងមានន័យថាថតរូបផ្សេងស្អីផ្សេងផ្សេងហ្នឹងណាបាទគឺវាសម្បូរបែបមែនគឺថាអាការថតរូបអាថាថតស្អីស្អីហ្នឹងប៉ុសរបស់ពួកវាហ្នឹងគឺថាផ្សព្វផ្សាយច្រើនមែនហើយវាថាអត់សំខាន់ទៅនឹងរឿងពិភពលោកបាទវាថាទៅពិភពលោកអត់សំខាន់ទេប៉ុន្តែវាសំខាន់មកប្រជាពលរដ្ឋខ្មែរបាទអ្វីដែលខ្ញុំចាប់អារម្មណ៍ទៅគឺការសំណួរការសួរការដែលហ្វុងស្វតាំងនឹងបកស្រាយការពីហ៊ុនម៉ាណែតហ្នឹងគឺដើម្បីចង់ប្រាប់ប្រជាពលរដ្ឋថាហ៊ុនម៉ាណែតហ្នឹងជានាយករដ្ឋមន្ត្រីស្របច្បាប់បារាំងទទួលស្គាល់ខ្លាំងណាស់ទៅពេលដែលជន់ទឹកដីអឺរ៉ុបគឺមានតាំងពីអីរដ្ឋសភាប្រសិទ្ធិស្អីណាឈ្មោះអ្នកចំនួនបារាំងមកទទួលស្គាល់ហ៊ុនម៉ាណែតទាំងអស់ហ្នឹងគឺចង់ប្រាប់ដល់ប្រជាពលរដ្ឋគេថាជាភាពស្របច្បាប់ជាភាពល្បីល្បាញរបស់ហ៊ុនម៉ាណែតការដឹកនាំនឹងបារាំងទទួលស្គាល់ប្រទេសមហាអំណាចមួយទៅស្គាល់ហើយគេចង់ឲ្យប្រជាជនខ្មែរកក់ក្ដៅនឹងការដឹកនាំរបស់គេបាទអានេះអ្វីដែលសារៈសំខាន់ដែលពួកវាចង់បកស្រាយរឿងហ្នឹងឲ្យប្រជាពលរដ្ឋបានដឹងប៉ុន្តែយើងចង់ប្រាប់ប្រជាពលរដ្ឋវិញថាអ្វីដែលហ៊ុនម៉ាណែតទៅនឹងគឺអត់មានបានការសរោទាំងអស់បងប្អូនអត់មានបានយកស្អីមកធ្វើឲ្យប្រទេសជាតិរីកចម្រើនទៅថ្ងៃអនាគតទេអត់មានបានទទួលនៅអ្នកវិយោគទុនអត់បានទទួលក្រុមហ៊ុននៅណាដែលគេមកបើករោស៊ីនៅស្រុកខ្មែរដើម្បីឲ្យខ្មែរយើងមានភាពរីកចម្រើនគឺអត់មានទេហើយមួយទៀតខ្ញុំបានឃើញព័ត៌មានហ្នឹងដែរហ៊ុនម៉ាណែតគេថាគេបានជួបឈ្មោះបារាំងជាច្រើនប៉ុន្តែភាពច្រើនឈ្មោះទាំងអស់នោះសុទ្ធតែធ្លាប់មានមុខរបររោស៊ីនៅស្រុកខ្មែររួចហើយបាទហ៊ុនម៉ាណែតហៅមកជួបទៀតឲ្យមើលភាពច្រើនអញ្ចឹងណាប៉ុន្តែយើងសួរថាបាទប្រទេសគេតែប្រជាធិបតេយ្យគេចង់តរោស៊ីអ្នកណាមួយដែលចង់តរោស៊ីនៅប្រទេសអត់ច្បាប់នៅប្រទេសគេប្រវាញ់នៅប្រទេសពុករលួយបែងcorruption បែងក្រាបស៊ីលោកស្រាហ្នឹងគឺមានអណាគេសុកចិត្តយកលុយរាប់លានទៅចំណាយលើប្រទេសអញ្ចឹងទេបាទគេចង់ទៅប៉ុន្តែអានេះអ្វីដែលអ្នកកសែតរបស់ហ៊ុនម៉ាណែតហ្នឹងគឺដើម្បីតែអួតប្រាប់ដល់ប្រជាពលរដ្ឋតែម្ល៉េះហើយការរៀបចំកសែតរបស់គេគេស៊ូជាឆាកល្ខោនគេរៀបចំគ្នារួចហើយបាទមិនមែនជាអ្វីដែលប្រជាជនចង់ដឹងចង់បានទេការអ្វីដែលប្រជាជនចង់ដឹងចង់បានគឺចង់បាន EBA មកវិញគឺវាបែបវាបាននិយាយពីរឿង EBA ទេវាអត់មាននិយាយទេវាអត់មានមកសុំទេអូឲ្យលោកនឹងនិយាយជាមួយសហគមន៍អឺរ៉ុបមកឲ្យប្រគល់ EBA ឲ្យខ្មែរវិញវាបាននិយាយណាវាអត់និយាយទេវានិយាយតែរឿងឯណាស្ដាប់ទៅអត់យកសហការរវាងកំដៅណាទ
ตัวไม่อดสกมายมืออดกัมพูชีมือก็เกิดเป็นควักคานเนี่ยแต่โจรวมตัวกาปีกับดาวทอมจีได้โปรดอันนั้นไว้ได้ละกี่ปรับนั้นกี่จองปรับไอ้คนมันให้รถทาบาลน้อยกาปีทอมจีมาวิ่งกับมวยกับผมพลายเพี้ยอันนั้นแต่ปนนั้นไอ้เบอร์ยึดปริบที่ไปชิบะทั้งกี่ตะปงแต่ปราวกบาลเนี้ยมันวิ่งโยนเนี่ยพิศากาตุ้งกี่กี่อุตากี่เนี่ยเป็นปรังคอนโทรว่ายังดังทราบว่าผู้ประจำประเทศนี้พิศากันเยอะยี่เจนล้อนะกับพวกที่เขาไก่มาสักปัวน้องวิเชษพิซาชิบานล้อไปยี่โยลแบบแบบอ่ะเอาคนดะดะเลยก่อนเจอหมอดได้ก่อนตามตามโทรมาบอได้บัตรก่อนยู้ไอ้อะไรก่อนทั่วดำเนินตามเพลย์แบบบัตรหมกบัตรหมดหลังสลิดหมกเอาให้อัดเด็กอัดปัวไอ้นี่ผังออซีประจัดไทยตอมสกปรกเมนเทนดะเลยนะบองแบบผมฟังเป็กบอกว่าบ้านเลยบัตรคณะฟังตุ้มคนจ้าดำตูสนาตะก้อให้จะเรียบสู้บองปูนจุลมจีนให้จะเรียบสู้สำหรับจังปีบ้านบ้านยมจังโจรวมได้พวกยมเคยยมจบตะเคยสำได้หรือบอสปรอนส่วนโตทั่วไม่เห็นหรอปรอนสวาตั้งดังฟรังสวาตั้มเนี่ยคราฮาไอ้ฟรังสวาฟรังไอ้นาเกี้ยก็ป้าทั่วผมป้าฮาไปแต่ซาละมันตั้งใจซาไอ้จุนเจตไอ้ดัชมวยจังยังมาตั้งไรบ่ายังมาตั้งแล้วก็จุนเจตไอ้ยี่ตามทั้งไอ้ชัวปรังสวาบ่าลือทาชัวจะต้นกัดจันยวนยี่จำเนี่ยบอกโอ้ยยังเหตุท่าดังฟรังสวาตั้มที่จะกัดจันยวนให้แต่เราปรังตั้งปิดโตจังนะจังก็ไปเทือนยี่เนี่ยเมื่อบ่านับดับได้บ่านับจังเออป่ะก็เดี๋ยวโทรต่อสกำนาด้วยแก้ตะแคงบัตรบองดิป่ะสาเหตุการสกยืมมากูป๋องป่ะอันนั้นยมได้บ่ตามระยะชั่วខ្ញុំអត់ដឹងថាគាត់នឹងជំនឿអីសាអីទេបើតាមរយៈឈ្មោះគាត់ណាបាទគាត់ជំនាន់ហ្នឹងណាទេយកឡើងមកហ្មងគឺថាចេញមកអស់បាទបាទគាត់នេះមួយម៉ាត់មានមួយម៉ាត់ហ្នឹងគឺគាត់ចង់បើតែជាចេតនាឬអចេតនានេះគឺគាត់ខោខុនម្ល៉េះធុនដល់ពេលដែលអ្នកខ្សែហ្នឹងគាត់សួរថាតើវាមានអត្ថន័យយ៉ាងម៉េចរូបភាពទាំងអស់ហ្នឹងនៅលើឆាកអន្តរជាតិគាត់ឆ្លើយថាវាអត់មានតម្លៃទេនៅលើឆាកអន្តរជាតិអានោះគឺជាអ្វីដែលគាត់ឆ្លើយបាទតែតាមមិនសំខាន់ទេរឿងនៅលើឆាកអន្តរជាតិតើសំខាន់មានន័យថាគាត់មិនដែរគាត់មិនដែរចាំបានចំណុចដល់គាត់អត់តម្លៃបាទវាអត់តម្លៃទេនៅលើឆាកអន្តរជាតិចង់និយាយថាគេអត់ធម្មតាបងបាទធម្មតាមនុស្សយើងតែកណានៅលើអន្តឆាកអន្តរជាតិគេទទួលស្គាល់ណាឬសួរសំនួរហ្នឹងល្អមែនតើណាគឺសុបាយចិត្តណាអូគឺជាអត្តន័យល្អណាតែអន្តរជាតិគេស្គាល់យើងគេទទួលស្គាល់ផលម្ល៉េះគេទទួលអីអានោះគឺឆ្លោយដោយមោទនភាពប៉ុន្តែអានេះគាត់បែរជាឆ្លោយឆាវាអត់មានតម្លៃទេសម្រាប់អន្តរជាតិសំខាន់គឺដោតទៅលើអីណាអីណាលំផ្សេងហ្នឹងប៉ុន្តែប្រមាថតែគាត់និយាយថាគាត់សំខាន់ទៅលើអន្តរជាតិហ្នឹងគឺមានន័យថាបញ្ជាក់ថាអន្តរជាតិគេមិនឲ្យតម្លៃហ៊ុនម៉ាណែតទេអាហ្នឹងគឺជាអ្វីដែលគាត់និយាយហ្នឹងមិនដឹងជាចេតនាឬអចេតនាទេខ្ញុំក៏មិនចង់ឲ្យគាត់មានបញ្ហាដែរទំឡើងកាន់ទូនទីបានប្រហែលខែដែរនោះបាទណាសួស្តីអញ្ចឹងដែរគឺបាទអូឲ្យតែឃើញចុះមកចូលមកមើលអីចឹងបាទអត់អីទេបាទបន្តទៀតក៏បាយអារម្មណ៍បាទគាត់សួស្តីគាត់សួស្តីបងសេងរតនាបងបីសាច់ប្រុសតែអត់ឃើញសួស្តីបងអូនដាឡេទេបាទអូបាយឯងក៏ឲ្យគេដឹងគេឲ្យគេបាយឆ្លៀសរឿងបងអញ្ចឹងតែពីរនាក់ហ្នឹងក៏បានដែរបាទអត់បញ្ហាបាទគឺថាថាអន្តរជាតិសូនមិនដែរគឺបាទបងអូនដាឡេគឺបកស្រាយត្រឹមត្រូវទេបាទត្រឹមត្រូវជាការពិតដែរព្រោះអន្តរជាតិពិភពលោកគេអត់ទទួលស្គាល់ពិភពលោកគេបានដាក់តាក់ទីមួយឲ្យហើយគេបាទគឺចំណាត់ថ្នាក់ចាត់ចំណាត់ថ្នាក់ទី9ក្នុងចំណោម12បាទដែលអាក្រក់បំផុតទៅលើពិភពលោកបាទអញ្ចឹងហើយដឹងខ្លួនបាទដឹងខ្លួនថានៅលើអន្តរជាតិវាអត់មានតម្លៃនឹងហើយបានជាគាត់ខំឆ្លើយប្រាប់តាមត្រង់បន្លាយទៅថាវាអត់តម្លៃទេនៅលើអន្តរជាតិអន្តរជាតិមិនឆ្លើយមិនសួរទេមិនសួរអស់ខ្ញុំខ្ញុំលើកនេះ
อาสวาอาปราสวาตากนึกว่าเอาแต่ยังสมดังทูดำนาโรปวนกิโลไม่ปันปูปันปูบอกปันปูแต่ปันป้าบอกแต่ปันตีเมินอ่ะตื่นมาแล้วตีเมินกิโลที่ละอันนั้นก็ต้องเอาโซนารมมามวยไทยเทียดเนเปิลที่ติดโซนารมก็หนึ่งเจนกับใบกามวยเทียดเรื่องกิโลไม่มาเกมปีเกมปีเนี่ยเนี่ยเพื่อสังเคราะห์ตำนานตัวชนะใกล้รบพ้นมาได้แต่ชาวประเทศนั่นคือตีมวยคือจังฟรังสวาปานั่นตีปีโซนารมนั่นคือหาพลังตองปีเนี่ยนั่นคือเนี่ยสำหรับใบกาเนี่ยมาจังละโซนารมกินังโกกิโลไม่ต้องกินังลังគេនឹងឡើងអានរបាយការណ៍ថាហ្នឹងហើយសំដេចបើវត្តបដៃហ៊ុនម៉ាណែតបានធ្វើដំណើរទៅបានជាង 20,000 គីឡូទៀតហើយទៅកាន់ប្រទេសអឺរ៉ុបចឹងបាក់ផ្លូវឈាមបងអូនបាក់ផ្លូវឈាមអីបងវៃទៅចាក់សំលេងផ្លង់ផ្លង់តាមហ្នឹងខ្ញុំបាច់ចេះតែឲ្យឈ្មោះអាប៉ែដល់ត្រូវនេះជួយបាក់ហើយបិទមកថានេះវៃចាក់ចាក់កន្លែងគាត់ថាអត់សំខាន់ណាសំណួរហ្នឹងអាសម្រាប់អន្តរជាតិអត់សំខាន់ណាបើចាក់កន្លែងហ្នឹងវាចាក់កន្លែងហ្នឹងថាឡើងមួយអូខេបងខ្ញុំបិទញឺតទៅជើងទៅតហើយវាតាស្វាស្វាបានហើយបងកុំឲ្យពិបាកបងណាដល់តាស្វាស្វាបានឥឡូវចាក់ឡើងវិញមើលបាទអាយុបន្តិចយើងក្បែរ63តាអាចឆ្លើយតបទៅនឹងសំណួររបស់លោកស្រីមិញមិញថាហេតុអ្វីបារាំងនិងកម្ពុជាសម្រេចចិត្តពង្រឹងទំនាក់ទំនងរវាងគ្នានៅលើគ្រប់វិស័យហើយចាប់ពីថ្ងៃនេះតទៅដូចខ្ញុំបញ្ជាក់នៅក្នុងអន្តរាគមន៍របស់ខ្ញុំបាញ់មិញចាប់ពីថ្ងៃនេះតទៅនោះយើងដាក់បោះជំហានចូលទៅក្នុងសក្តារៈថ្មីនៃទំនាក់ទំនងរវាងបារាំងនិងកម្ពុជាអនុក្រមការដឹកនាំនៃសម្ដេចមហាបវរធិបតីហ៊ុនម៉ាណែតនាយករដ្ឋមន្ត្រីនៃព្រះរាជាណាចក្រកម្ពុជាក្រៅតែពីរឿងបរិស្ថានតើមានសារៈសំខាន់នេះសំណួរទី2ណាខ្ញុំចង់បន្ថែមទៅលើមកនេះជួសំណួរទី2ទៅស្រាប់បាទអាដាមទៅសំណួរទី2ឃើញថាដំណើរទស្សនកិច្ចផ្លូវការរបស់សម្ដេចធិបតីគឺថាទទួលបានកម្រិតកម្ពូលការទទួលស្វាគមន៍ហ្នឹងយ៉ាងកក់ក្ដៅពីកម្រិតកម្ពូលឋានៈដឹកនាំរបស់បារាំងប្រសិទ្ធភាពរដ្ឋសភាប្រធានាធិបតីនាយករដ្ឋមន្ត្រីគឺថាជួបទាំងអស់ដែលជាកម្រិតទទួលមួយខ្ពស់មែនតើតាមរយៈរូបភាពនេះបានបង្ហាញអត្តន័យខ្លឹមសារអីបែបយ៉ាងម៉េចសម្រាប់កម្ពុជារបស់យើងក៏ដូចជាទៅកាន់ពិភពលោកដែរអាដាមបាទទៅកាន់ពិភពលោកខ្ញុំថាมันសំខាន់ព្រោះពិភពលោកទាំងមូលមិនមែនរងចាំគេសើចទៀតណាគេថាมันសំខាន់គេសើចទៀតហ្នឹងហើយគេថាទៅកាន់ពិភពលោកអបិដហ៊ុនម៉ាណែតទៅជួបទៅអឺរ៉ុបហ្នឹងចំពោះពិភពលោកវាមិនសំខាន់ហ្នឹងអឺតែលេខាថាហ៊ុនម៉ាណែតទៅអត់ប្រយោជន៍ចឹងចាវាអត់ប្រយោជន៍បាទក្នុងខ្សែដីពិភពលោកអត់ប្រយោជន៍វាអឺគេជឿថាអត់ប្រយោជន៍ដែរពីព្រោះស្អីដែលក្នុងពេលដែលហ៊ុនម៉ាណែតទៅដល់ទ្វីបអឺរ៉ុបភ្លាមគេមានអង្គការមួយគេចេញរបាយការណ៍ថាជាស្អីជាមេដឹកនាំស្អីទាំង10មកមេដឹកនាំដៃស្អីមេដឹកនាំអាក្រក់ដៃកខ្វក់បាទអាក្រក់ផងដៃកខ្វក់ដល់10ហើយក្រុមចំណោមហូមឡែនណានេះ12នាក់12នាក់បង12នាក់12នាក់អូខេឥឡូវយើងនិយាយរឿងមេដឹកនាំដៃកខ្វក់នេះបើក្នុងចំណោមគេដឹកនាំយូរហើយបន្តគេមានឈ្មោះដៃខ្វក់អានោះជាមេដឹកនាំមួយចំនួនសិតតាគិតថាផលប្រយោជន៍ក្រុមគ្រួសារដោយតកូលហ៊ុននឹងដូចគ្នាប៉ុន្តែអាហ៊ុនម៉ាណែតនេះវាឡើងម៉ូតូពីអូវាឡើងតាមជាតិខោមករយៈពេល13ខែសោះថា4ខែចុះឥឡូវអញ្ចឹងផងរយៈពេល4ខែគឺបានទទួលនៅមេដឹកនាំកខ្វក់បាទមេដឹកនាំកខ្វក់ទាំង10ហើយក្នុងចំណោមមេដឹកនាំទាំង12នៅក្នុងពិភពលោកឃើញទេគេឲ្យតម្លៃវាថោកមែនទេពីព្រោះនេះនៅការទូតគឺបារាំងទទួលដោយរាក់ទាក់ហើយយោយើងឃើញមានភ្លេងមានតបមានអីហើយក្រុមគ្រួសារកូនចៅគេអាអ្នកដែលទៅជាមួយនឹងគាត់ទៅឈរពីក្រោយតាមហ៊ុនម៉ាណែតហ្នឹងច្រើនជាងតបបារាំងច្រើនជាងប្រធានបារាំងដែលគេធ្វើឲ្យជឿយត្តាដែលទទួលមេដឹកនាំទៅអាហ្នឹងដើម្បីតែខ្ញុំមើលឃើញ
เปียพะพายคือเนี่ยเต้าไปสกมาจมูกคนมาได้ปะปนกีสวอตังเงินกิโชมาตายไปจูบกี้อันนั้นมาบานนั้นมาท้าระยะเปลี่ยนแต่ใบบุญใครซอกตัวบางเกชมูปนังไงจดตำรมดาลสายสับชนามโดยคนใส่เนี่ยแต่เกชมูวิเต้าจะยังหน้าบ่แล้วไงกลุ่มออยเวียดอลสามสายสับสนชนามไอโดยเออวีอยังกลุ่มออยเวียดอลปนไอก่อนนั่นแหละนั่นยังกรอนนะยังกรอนนะวิเพื่อเมื่อได้บรรทายการดังนั้นหมดคนเหมือนไอ้นี่เวียดเต้ามันนอนได้ปีพรัวคนแซนบังพลายเอาไว้นั่นคนแซนบังพลายก็จะยุบบังพลายกี่คนแซนบังพลายตั้งเซตตะไคร้มาเทียบไอคนเหมือนไอ้นี่เวียดลาวมันลาวหมอกบ่ายจมดูจำนวนคนแซนได้บัดซึ่งจะคนแซนอาจจะรู้เกี่ยนะคนแซนนั่งนอนมาต่อคนแซนมันเอาคนมาได้แล้วมันจะรู้ได้ปัญญาคนแซนไปคนแซนอ๋อละแต่เทียบได้ท่าตัวอ๋องบอตัวเชยลอยจันมาต่อเทียบยังโดยคืออย่างทำไมนี่ตัวสกจันประมาณน้องได้ตลอดมาวิ่งได้เคยจันพอเราจำนวนไอ้เมาไอ้โดยอย่าจำนวนคนแซนเนี่ยคนแซนเอาแต่โตมาวิ่งกู้ดรถกู้กระดาษยังมีนละแต่เทียบเชยลอยบานเกยเอาลอยยังปัญญาปัญญามันได้ปัญญาแต่เป็นคนมาได้เต้าปีใบดองเต้าจันระยะเปียหุ่นมันได้หลายการอำนาจยังปีขายขนมหมาตึกตะบกเต้าจันนั่งปีใบดองดาดาไปจองยูเจ็ดกีจองเต้าเอาเชิงกีดาไปจองมาจำนวยมอดักนอมอำนาจยังต่อที่นะบันไดออมเมกาจำนวยปีจันมอไปจากอ๋อบันไดทำไมนี่มออูดเรื่องสร้างซองอาศัยปรีจีดักโจไอ้ฟุนนอนนึงมาอันนั้นเก็บเปียปอนนึงเรื่องกับใจจันได้บ่าเรื่องสำคัญบ่จังสับสายจังออยประเจียบรอดจังดังปีกาเตอร์ประจุมันมีสระสำคัญอย่างนั้นบ่ถ้าเตอร์ไปพบโลกมันมีสระสำคัญในเจ้าปันใต้สมัยออยกัมพูชีมีสังคมประเจียจนกัมพูชีมีสังคมคือปัญหาในประเจียจนรองจำนั่นคือโอกาสในการเวิร์ดตลอดบอกไว้ใน EBA ได้ชี้ผู้กอดหนึ่งสังคมท่าคนมาได้มาประชุมเออร์รอบนี่หนึ่งบานจูบหนี้จมวยหนึ่งเมย์ดักนอมเออร์รอบไอ้สำคัญยำเคยท่าจูบจมวยหนึ่งรับมันตรีคางสะกุมเออร์รอบติดเตี้ยนะวันใต้อัดบานชลิจเจงเหืองอีบีเอดิไปให้เจเกมันเอาไปให้เจเกมันเอาว่าเนี่ยจังคือซาสำคัญหรือบ่เมย์ดักนอมเออร์รอบได้เตอร์ประชุมนั่งคือท่าเธอเธออย่างไม่เกื้องบอชนอสไรตรำตรายุติธรในการประชีไอ้นั่งให้อันวัดเกจปรมเรียงที่กองปาริเฮดังได้เชียร์ซาสำคัญอ่านนั่งเถื่อโยมอนิเย่เถื่อมาโยไอ้เหืองไอ้บัดบัดบางแต่เละปอร์เมียนนั่งเถื่อไอ้เนี่ยปารังเกนิเย่ยังไม่คือยังโยมาเบาสลายยังกลมชลิกโยแต่เรื่องน่ะอัดไปย้อยมาอ้อยไปเชียร์จนสุดดับก็นั่งแต่อ้วนเหืองทอดรูปทอดไอ้นะเนาะสาวดูไอ้สาวไอ้นะมาไปโจชะตาเหืองจังมาเขียมก็เคยไงถ้าให้ไอ้บางจีกอดบางปลาเปียชาสำหรับไปพบโลกมันสำคัญนะปีปลัวสำหรับไปพบโลกกี้บางจัดทุกคนมาได้จิเมดักนอมดอกก็ร้องพอดขนมจีนเอาเมดักนอมดอกก็ร้องแต่ละปีรูปคือคนมาได้จอดขนาดตีบบุญตอนเราไปรอบคืนไปพบโลกจัดทุกคนมาได้จิเมดักนอมก็ร้องพอดเติมตารางการทำลายบางปรามใครซะคลายจิเมดักนอมก็ร้องพอดลงพบโลกไอโดยฉะนั้นเราสวงตากันฮะอันสำคัญในกรมสูตรพบโลกก็เกิดจากอะไรนั่งมองป่าก็เกิดจากอะไรนั่งมองผมยมชื่อท่าก่อนดับลื้อสู้สมนุนต้องเคลียบไหมครัวกบากรนะเกิดตาตาหล่าเรื่องชั่วโมงตั้งแต่ปีเนี่ยนั่งไงไปจังก็ถ่ายแต่รอวิธีเมื่อเจ็ดดับไปปุบเวียงก็ไม่เช่าแต่งานสมนุนนั่งหรือก็จอมตากันไรนักคลายเนี่ยกระแสก็ตกใจในกระแสได้คลายเนี่ยกระแสสู้ประตอจ้องไม่ได้เหลือปีดับเนี่ยนั่งใครก็ได้คะแนนสูบต่อจังก่อนชราจบการหายผู้เรื่องพบโลกต้องสำคัญนี่สำคัญนี่ ยังเกิดยังก่อนเกิดยังกระตาแล้วก่อนฉลาดได้ปนะก่อนฉลาดจบฉลาดแล้วได้เชื่อบังอาคนมันให้ดูวิ่งเนี่ยใส่นั่งจบเกิดยังไม่ได้บัสจะเกิดดั่งวัวชาสำได้ถ้าปนใดทั้งทีจีเมดังนอมบาดใดก็เคาะจังหวนที่ดับปีจังเราต่ำลาวซ่อมเมียนนะมีชั่วโมงมีชั่วโมงเมดังนอมบาดใดก็เคาะได้ยังเกินไหมเอาได้พวกกระแสอย่างนั้นเขาเบียร์มันเห็นสัวดาวปนองได้พวกกระแสกีบานเซตอัพไว้เอาให้หมดหนึ่งลาวมาสัวหมดหนึ่งลาวมาไอ้นั่นคือกีเรียบจำเอาให้
มันอายดอลปนังก็เป็นเลือกแรงแต่ซาปอร์มีนไอกรีกโดยจะบัสันจะมีนอาซีเรย์วีโอเอหรือกับมวยแคมเบรียเดลีวีโอดีไอเนอร์คือท่าปะไฮจีนไอเมียนสำนัวนั่งไงมาปันใจจะโพสำนัวปุกกระสายตะปองเนี่ยไปยังสตาร์ทเตอร์วีอัดเมียนไอเตวีซัวโดยอับซัวจังนะอันนี้ลายมาป้องการพูดคือเกี่ยวกับสตาร์ทเกอร์สตาร์ทเนียเกอร์ได้โจทย์ซัวก็ปันใจพี่ไปฉลาดระบอมันเลยเยอะแบบนี้เขาเคลียร์จุงก้าเนี่ยกระสายคละกวาดพลิกกระจัดล้นกวาดนั่งเกี่ยวกับสายตรอปองให้สำนัวได้กวาดซัวนั่งกวาดจังเอาไอ้ปอสไลด์ดำไปกองพลื้องกราปอร์เมียนแต่ไว้ไปฮะได้ทาจัดทุนมาได้จีนเมดังหากระนั้นกวาดจังซัวนั่งดำไปเอาไอ้ปรองสวอนั่งตอบตลอดตัวเองยี่จุงก้านะอันนั้นตัวก็อักกึศได้ไอ้กวาดไอ้เจ้าเยอะสำนัวนั่งมาซัวได้ดำไปเอาไอ้ปอสไลด์บนใต้ยมกระทะฟรองซัวก็คลายอาจจะมีสำนวนนะก็ปีผัวป้องตุ๊บไปยืนได้กันได้ยินเกย์กันได้น้าแต่ต้องจัดเกย์ข้ออารมณ์เกย์ไปแต่ซัวนั่งจุ่มกลางจุ่มหมอนเลยระบบเติมมวยแล้วใจด่านั่งหมัดมาตื้อฟรองซัวมันเงียบงานเลยเวทีการนะก็ให้มันป่าเพราะโดยคนแสนยังบางไงบนนู้นเรื่องแรกก็ใส่เดรีในควอตซัวติงดาวคนแสนหรือไงเชื่อคนแสนแชร์ดงนู้นสักแต่กล้องก็ใส่ขี้ควอตจ้าแม่ก็ใส่กระดาษนะบอกใส่แม่ก็ใส่ขี้ควอตยังไงอปันใจนุ่มทำไปใจตอนนั้นอารมณ์มันนึกไปคล้ามันไอ้กรุบกรองจัดมันไอ้กรุบกรองหมดบ้านจัดเกิดเสียงแต่หมดในใจสังอ่ะตัวไงมันจังขยมใหญ่จังสัมไตแต่เลือกบอลรัตนาแต่ขยมจะหายชั่วบอลแต่ราคันเลยปุยปุยนั่งเจ้าบอลรัตนาอันนั้นนักเนี่ยอาหมดให้นักจัดยังจุงก้าเบียคอกเนี่ยมันติดจะบอกว่าหนึ่งไงขยมอ่านคอมเมนต์มวยถ้าเมียนโอนปรอบเวรบดน้องก็สูดชงอลก็ชงอลไม่ก็ให้ตบได้ชงอลไม่ซาจริงจังสลายก็ได้แบบจริงอ๋อเดี๋ยวทลายไงก็เราจำปราบไงก็เราจำปราบไอ้กดชงอลนี่ตัวกดชงอลสั้นนะวันนี้เมียนคอมมันมวยมันเนี่ยในหมวกเฮงออนเนี่ยก็ได้บันไดสังคมสอบไงคือกำปองแต่สายเจนเอาปีสลัดทอปีมนุษย์มวยจำนวนมันเจ๊คือมนุษย์มวยจำนวนปีกราวประเทศโดยจิปิอามีเจบัญชาหนึ่งมาเตะเดียวจะดำกาโปลปีมันสกอลเวย์เจียกุมรูอักรดอลมนุษย์ตูเต้าจิปเซกโกนขมิเมนนาจังสลอยด์เด้บ่าเจอฉลาดจ้ะบ่าบ้าเขียมอาชลายบ้านปีกาปราบิซาอักรอกหรือเวทิกาสาธิรนะเอาไว้สำคัญเจ้าเอาไว้สำคัญจำไว้เจ้าเลยไว้สำคัญกับเบาเจ้าตะเลยเนกราบุเตะทำเนกราบุเตะแต่ปราบิซาจังแต่ทวีกีกุมรูกรอกดอกขมิ้นนครสกบ้าบ้าเขียมจังปราบชาเนกราบุเตะอัดมีนการสายคลายตัวจีกุมรู้ว่ากระคลังจีนตับไหนจีนอยู่รอดตรายเย่มันไอ้เรียบเทปานให้บอกแนวใกล้ประเทศบอกแนวไหนก็ตามด้านในเรื่องประเทศเฟซบุ๊กก็ตั้งชะมาถ้าแนวใกล้ประเทศนั้นก็จีนนะก็ช่วยกลางยี่ไอตัวนาตีไอบุกระบอไอก็เจี๊ยบโบราณสมัยได้ก็มารู้ในใกล้ประเทศบรรทายก็มีตักจัดชื่อจับชื่อชาร์จอยู่บนประเทศจีนก็เจี๊ยบโบราณธรรมดาโดยยืนจังโดยแนวในเรื่องประเทศจังบรรทายก็เข้าเคลียร์ตรังท้าก็ว่ามีนสัตว์ในขนมกาบัญชีมันได้ขนมกาในเย้ยในขนมกาลิคุณเมย์ดักนอมโดยฉะนั้นเราไปแต่ความมีนสัตว์นั่นการปราบปรามสัตว์ประกอบกับพฤติกรรมตอบตัวนั่งอารมณ์ประกอบในขั้งตัวนั่งประกอบคนใส่ได้จีจวนทุ่ยปลาไปจีบรอดรอดใครได้ปุ๊บกวาดมือคืนเนี่ยไอจังหายก็ปราบปีศาจในขนมเลี้ยงกวาดจีบไปจีบรอดขมายคนใต้การปราบปีศาจอาสุริยในขนมเลี้ยงจีนในยุโรปมันไตรขนมเลี้ยงจีเมย์ดักนอมอันนั้นแกอดิปุระกระนะส่งไปตายในขนมเปย์ใจสัญญาบัตรโอนโอนิสต์ได้เรียนจับปาริญญาบัตรอะไรเจี๊ยสัญญาบัตรจวนผู้ก็เฉลี่ยโยออกกะโยเวติกานั้นตัวเจไปเจ้าตัวปราศิษาอัศรุอามังหรือมุกเมงแต่เตรียมนั่งตัวสัญญาบัตรไปกวาดไปกวาดแต่ห้อยไตกวาดต้องห้อยเอาสัญญาบัตรเมงอย่างไม่ปรากฏตุ่มเจเกตุ่มหอยอันนั้นให้คือเจี๊ยกลุ่มรู้ดอกอักระสำหรับยุบจนเมย์จะมาเก้าอีวิปัววิปจอดจะมวยนั่งตัวนาทีเจ้าอยู่รอนตรายท้องนี่ใช่ไหมสนะเราอยู่รอนตรายเจ้าไปเจ้าบ้านเหลืองไอ้ยิง
จำแต่จีขมิ้นๆตุ่มเหียนจับนั่งอยู่ไอ้ยังเจมบ้านไอ้ยังไอ้ยังเจมบ้านจังมันท่ามันเนี่ยมันกรมท่าเนี่ยในกลางประเทศก็ปลายปีสายอาสรวดเพื่อไอ้มีนกับรัวก็เราอัดเต้มันอายเตรียมปานแต่นั่งระวังพ้นสายตีบ้าการแก้อติปอลนั่นคือมีนแต่จุ๊กเนี่ยพักเชื่อมจังปราบท่าเดือดเลยบันไดสังกูมาในประเทศนากระดอยประเทศไทยกระดอยประเทศอเมริกากระดอยเนี่ยปราบปรามบันไดสังกูแต่อัดมีนจบตัวเนี่ยตีนทมทมในเครื่องรถท่าปลาละคือก่อนในเยี่ยตามอารามก่อนตามพิซซ่าก่อนอเมริกามีนได้ปราบพิซซ่าหายใจเขี้ยเปรียบประดุจเขี้ยตัวเป็นจะเมาเมียนกว่าจะทักปุ้ยยืนอัดเมียนเนี่ยยืออัมปีอากาเกนจีริกุลเขี้ยนั้นอาศัยเขี้ยเมียนเขี้ยยังแชร์ประมาณนี้ปุ้ยยังเดาตะลือเรื่องประเทศจีนยืนปัตย์ใต้ประจังเคยประเทศจีนอเมริกันลายให้ปลาพิซซ่าอาสรู้ว่าพี่ยมอาจจะรอเพลงยังแชร์ไอ้พวกกอดมือบ้านไอ้พวกกอดมือบ้านปัตย์ใต้ยืนปัตย์ใต้ขึ้นโจไบดันปัตย์ใต้ขึ้นโจนาทรัมสไลจีเนี่ยนานในอะไรอะโลปิงเวติกากุมเรียมปังอำเภอปิจิพุรักรุ่นไอสลับไงนี่สิไงคนฝากป่วยยัยก็ได้เมียนเลยปากเมย์ดังน้องเคยอยู่ได้เมียนเลยไอ้จังเข้มจังชายตอบตะกอดนังชาอติปูลตะกองดังเจ้าอัครวัมพจน์คือเมียนตำไหนเจียนในยุโรปมันไตรไฮปลายภาษาสรุปในเลวิติกาปีพุ่งในยุโรปมันไตรเนี่ยบอกแมนกรมตัดสายนเปนิสัตนังเมรีกรบบรรดาตัวตัวของอัสดักไอ้เก๊กไฮสัตดักกว่าเป็นชี้ไอ้เมียนประมาณป้อถึงจะอันกงเจียอันกงเจียไอ้ถึงจะแล้วอ้าป้อนะป้อบายอนป้ออัปสราป้อเล็กใบป้อเล็กปลัมป้อเล็กประมาณแล้วตัวตัวสกมาไอ้ถึงจะใส่ตอกตอนไปอันเจียกี่ใช่ไหมอันนั้นจะอธิพลกระนะป่ะจึงกลมเจ้าวางผมทำไมยังเลยกลายเป็นติป่ะป่ะป่ะออกมาเลยเลยบ่อสายบันอ๋อบ่อควายสนับลือเนาะท้ายมวยเตี้ยดีสำคัญเจ็บแต่การปลาพิซาเจยมจงเราสำคัญเตาเลยปีจีจนสามมันปีจีปลดสามมันได้ปลาพิซาเจอาเมืองไงไอ้อ่อนนั้นตาวิอัครเชียงฮุนไซน์ในเทือกบาปจีบรถมาตุ้งเต็มได้หรือเต็มเนี่ยได้สู้สมนุนนั่งกลัวกันเมื่อใช่ป่ะแต่กาเชนั่งไปเทือกฮุนไซน์หลับไปได้แต่กาเชนั่งไปเทือกฮุนไซน์อัครเชียงเมนนี่วิออดมินนี่ปนใต้ตั้งเบอร์ฮุนไซน์ในเทือกบาปจีบรถมาเนาะเวียนเลิศปีกาแต่ไว้ได้ยังเจี๊ยรอบโรยดองเตี้ยอันนี้กาเชไปเจ้าเราบอกเนี่ยคลาเวียนเมียนเมนยังประตูสกอร์ลเมียนเมนปนแต่มาปีกาชื่อจับบอลได้คือตั้งเบอร์อะเคราะห์เราบอลฮอนไซเทอร์บาบจีโปรดแม่ก่อนในกาชื่อจับปีโปรเนี่ยได้มารู้เนื้อกลางประเทศนี่ก่อนจีมิทิมจอยขมายเมียนบอลโปนสกมายได้ทุกคนเมียนกาชื่อจับนะเนาะไว้ดับเมย์ดังน้อมท็อปเทียบเมย์ดังน้อมอะเคราะห์นั่งเทอร์บาบจีโปรดไอ้เนี่ยก่อนเอาเมียนอำนาจเอาเมียนไอ้แบบต่อท่าเอาเป็นก่อนละห้อยก่อนเมียนเป็นเจงมาเตะยาบอลตามมานานออนไลน์นั่งนำไปเจไปเจ้าอ่ะเมย์นั่งนำไปเอาเวียดอสไลน์นำไปเอาวิกายไปคนไทยตะโกนคนตะโกนเจ้าบทที่ในเวียดในคอลปีกาปะบะเวทนีระบบปีจีโปรเต็มร้อยกาเชนั่งเบอร์เซนเนี่ยโยธาจีไอตะโกนหลักว่าดอกขมิ้นจะมาคล้อยแต่ประดามาเมย์นั่งนอนบนเกย์นั่งกับเมย์นั่งนอนเวียดเราแต่เวียดเราแต่ปุ่งริกาศึกษาเวียดเราแต่ปุ่งโจปีจีโปรเต็มไอ้เจ๊ไอ้เมียนการเรียนสูตรไอ้เจ๊ดังเมียนการเงยทัวร์กับกรอนนู้ตัวใบยังเจปีนี้คลั่งมานาก็ร้อยก่อนไม่เอาเมียนไอ้ตะกุลเจ้าตะลือเนี่ยได้เกเรียนสูตรเจ๊ดังไอ้มาปีการดังนอมระบบฮะตะกุลฮุนนั้งวิอันเมียนบานปัญโยปรับปัญริไอ้เมียนการปีจีปรอดโยงดังบานชราจังไห้บานจีเจ้าตะกุลบานกลางบานบัสนาเกเนี่ยเจ๊ดังเมียนเต้ตัวใบยึดปลาเปียกรูเปียกเพราะเจยังน้าก็เกมันโยเรื่องนั้นมาเจเรื่องทอมดอมแต่บัดอะไรแต่คนเพ่งกับไล่ไปเจลูกจังนอกจากโจมดอมที่ตั้งเรื่องเปียกเปียกเจเปียกเรื่องแต่คนจังเวียนมาดอกอะไรบอลได้จีรานมาดอกมันยังกว่าน่ะตามเราสนับเราอะไรบอลยิ่งสมัยธรรมดาคนแซนมุนเตอร์คนแซนน้องเนียมเจเมย์ดักน้อมปลาเจเกมินี่มินุเจลูกฟังเจพระองค์บุญเต็งเจซัมซีเจหนึ่งบกนิสัตอันนึงไอ้แบบเวียอาอาบับทัวเปียเลียบักแซคือระบอบฮุดแซนไงเนี่ยได้กับปวงซาปรูบังการกรมดาวเจเกตามเฟซบุ๊กบังการกรมอัมโม
บังการกรมสเปมเลือกคนทำมาไอ้เผาไอ้ตัวบัตรคอมมันเนี่ยแล้วอันเมียนในนาทอนมาในพระองค์ใส่ในญี่ปุ่นก็กดทอนอัดบานกดบัตรคอมมันได้คือบังการโจมมาเชื่อเป็นเจ้าคือกรมวีอะไรไงกันนะกันนะวีซาปลัวเมซาปลัวโดยจะแต่เยอะยังตรมเยอะโดยเจ้าแบบอย่างเงือบกบฏเชียร์ไอ้ทำมาถ้าอัดทงวันเตะเปลี่ยนนั่นคือจะเปลี่ยนบอกทำไมประมาณสมัยเจ้าเลยกันนะกันนะกันนะคุณจ้ะจมพวกเปียได้ฮุนเซนปราเจเกเกไอ้แบบเจ้าเกมินิมินุนั่งอ่านนั่งกูแต่เติร์ปได้วีไทยไงเลยนี่เบื่อการกรมอ่ำอ่ำโอดาเจนุ่งบองไอ้กระทรวงได้ตาบองไอ้อ่ำอ่ำโอโจปิงปิงรอไงได้โจปิงรอไงเขาบองไอ้เมียนกรีเขาบองไอ้เมียนกรีเติร์ปเบื่อสำหรับเขาบองไอ้เก้าดาเขามาอันเมียนกรีคิวนี่นะกระปั่วอ่ำอ่ำโอนุโจมาหายเกือบเขามางอมองก็นะวิโจมาจีราเนี่ยคนอัดไอเด็กนะตุ๊กัดมาก็นะดอนจังจังปันตัวเนี่ยกับมันนึกถึงวิ่งไปจังปันดาวหรือเจ็บมาไอตัวปันดาวกรมหุ่นแซ่เจี๊ยบไปแซ่กรมาคันสวรรค์นู่เจ็บบองบุญบุญติงหายบองบุญติงไม่คลาไอพิซซ่าเลยหายอะขมาไอนึกซ้อมขนมครูนไออยู่เมรักน้อมนี่ยี่นี่จมพัวมกนี่สัตว์ปันอยู่บ้านเลยครูนไอจะใจนี่สันเกย์นึกถึงมาใหญ่หลังจังเจ้าอันนี้ตาใจสิงห์ปันตอนนี้สัตว์แม่ก็นะมาเจ็บใจประกาศระบบกระทรวงประมรำเรจิเวนเต็ตองนังกาช่ก็ได้แต่ละนกบาทเขาก็ต่อคู่ไปนั่งโดยได้พูดทบลอัศสนาบอกสายไปกันกลางถ้าได้คืนจุกาเรียบจอมมวยระวังกันนะปัจจุบันนักเรียนรัฐบาลเขี่ยมส้มประกาศนาเขี่ยมกับปิ้วเดินทวายเติมผลักแต่ในแก่ท่านบารมีปองเจี๊ยบปองจอมเนี่ยนาบอกสายข้อสมเอาปองเจยปองจองกมตราปนัยอาผู้อัดเดรชานี่ฮะซอที่คนที่ทำลายเคยเนี่ยสนุกมากอาเวียนเย่บีเย่ภาษาเดรชานไงเวียเวียจะได้ไม่ดักน้อมเวียนเย่ภาษาสัตว์สัตว์คือเดรชานคือเวียนไงไอ้ปองเจยปองจอมไม่รูปดำนางประปุตรูปประปุตอัดเมนเมนบารมีนามอบารมีประปุตคือเชียบารมีได้สร้างแต่เรื่องละอ้อเวียนมันโยนเปียบารมีพ่อเราไปถนัดดักนอมมวยเหมือนตอนหนึ่งโยนเปียบารมีพ่อโยนเปียบารมีแบบปลาเข้าได้บารมีนั่งไม่เรียบปลาเลยนะว่านุ่มเมียนบารมีอันนี้เมียนบารมีบารมีอันนี้บารมีอันนู้นมาช่วยบารมีคือเกือกก่อสร้างครูนไอ้โดยบองโดยบองเซรัตนาเชื่อการนิสมตะสาวบองเซรัตนาคือบองไอ้จำนายถ้าวิจารจะน่าช่วยมาครองเนี่ยนามันจะปวดแต่ป้าไปช่างมันจะปวดแต่สมาชิกคณะป้าไปเจ๊จวนเลยเอาจากเคยรองจงไปตอนนี้บองไอ้ใจจะรอหน่อยร้อยปีร้อยปีนึ่งไอ้แต่บองไอ้กับปวงสร้างเตียนแบบอาร์บายกันเลยกันนะป้าตาอาร์บายบองไอ้ทุกบาทมาตรีอ่อจะมวยโอซาทูบองมาตรีอ่อเตียนบองไอ้อาทมากับบ้านได้บ้านได้กันนะกันนะบ้านเลยอ่ะกี่ฮักคาติทันนะบาร์บายกันนะกันนะให้เวียนุบารมีใช่บารมีนะมาสำหรับมนุษย์นุบารมีเสร็จเรื่องละอ้อแต่งอบารมีควาลไอเวียมาสำหรับมองกันบากเกนุอันเมียนี่อะเรื่องบารมีจะเถื่อจอกอันนี้จอกอันนั้นเมียนี่อันเมียนี่โดยการบอกโดยเวลาสนับบอกไอเดซาสเซอร์ไอบอกเดซาสเซอร์ขณะบันเซลปรามในคนขณะอ๋ออันนั้นไอหาแต่เซลบารมีบอกไอกระโปรงแต่สันซับเซลบารมีอันกิจบารมีขณะบารมีเมนบารมีเมนรึกเมนไอ้มากัดนาอาจจะกูดไม่ใช่แต่ยัยบางคณะเมย์ดักน้อมยัยปีอันได้ตรายังไงจันทร์เมย์กับไปกับปอกฟ้าได้ทำไมมาบนข้าวยี่กันนะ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 คนจ้ะกันนะยิงต่อติดในคนหนึ่งกับลายลงในมวลโจมาปริศาเมนต้องมองตอนมองเว็บไซต์ทุกปีมองนั้นนั่งยังอ่านมันติดแล้วเฮียยังบันจบไว้ยังអរគុណបងប្អូនយើងបាទសាច់រឿងថ្មីទៀតបងប្អូនអរគុណបាទបងប្អូនបានចូលរួមតាមដានទស្សនានៅក្នុងថ្ងៃនេះមិនមានអ្វីបន្ថែមទៀតទេគឺចុងក្រោយនេះមានតែជូនពរដល់បងប្អូនយើងទាំងអស់ជួបប្រទះតែសេចក្តីសុខសេចក្តីចម្រើនបាទពុទ្ធពរទាំង4ប្រការគឺអាយុវណ្ណៈសុខៈពលៈកំបីគ្លៀងគ្លាតឡើយបាទហើយនឹងជប់សិនហើយនឹងយកចង់បញ្ចប់នោះបងប្អូនម្នាក់នោះក៏ចង់ដឹងថាហេតុអីបានដាក់ឈ្មោះបិសាចយើងនេះឥឡូវខ្ញុំបញ្ជើញជើងសំបកស្រាយទៅហើយគាត់មកទីសោះណាបាទយីណាបាទ
ប្រុសបាទខ្ញុំបានជួបស្វាយយើងបងប្អូនវាជាប់ចេះកាលពីខ្ញុំនិយាយទៅនិយាយរំលឹកតារឿងកាលពីខ្ញុំទៅទៅហៀនចូលជើងនៅប្រទេសកូវីតលហើយក្នុងយើងជួបកងទ័ពគេឲ្យប្រើ Facebook ហ្នឹងឲ្យប្រើដាក់រូបពិតឲ្យមានរូបពិតឲ្យមានឈ្មោះពិតឯងខ្លាចគេដឹងខ្លាចគេចាប់បានពីព្រោះគេអាចស៊ើបតាម Facebook យើងដឹងទីតាំងយើងនៅណាណាបងហើយខ្ញុំក៏នៅឃើញនៅអញ្ចឹងនោះឃើញរូបរឿងខ្មោចអាកាំងរឿងបិសាចហ្នឹងអាត្រាកូឡានោះហើយនៅឃើញក៏ដាក់ឈ្មោះហ្នឹងទៅហើយយកអារូបបិសាចហ្នឹងខ្ញុំមិនដាក់ account Facebook ប្រើហ្នឹងដល់ពេលយើងបញ្ចប់ការទៅហៀនត្រឡប់មកវិញទៅបានយើងដូរមកទៅជាដាក់រូបពិតដាក់ទៅអាឈ្មោះហ្នឹងវាជាប់នឹងរហូតដល់ប៉ុណ្ណឹងហើយវាបាទបាទអីយីណានគាត់ឆ្លើយទៅអ្នកដែលសួរថាហេតុអីបានដាក់ឈ្មោះបិសាចប្រុសគាត់យីណានគាត់ឆ្លើយចំនួនថាមកពីបិសាចប្រុសហ្នឹងចង្ជក់ឈាមបិសាចស្រីច្រើនពេកបាទហ្នឹងហើយមកពីយីណានធ្លាប់ខ្ញុំចង្ជក់ឈាមបាត់ដឹងអរគុណណាឥឡូវគាត់ចង់មានបងប្អូនយើងខ្លះគាត់ចង់ដឹងឈ្មោះពិតប្រកបរបស់បងប្អូនរបស់សម្ដេចរាមាធិបតីបិសាចប្រុសហ្នឹងណាឡាស្រីគាត់ចង់ដឹង what is your real name real name ថាគាត់ថាសកុនណាសកុនណាប៉ណ្ណឹងទៅហៅគាត់សកុនណាឈ្មោះគាត់បាទសកណាបាទសកណាបាទគាត់ដូចស្មីយ៉ាងគឺសកណាបាទបើខ្មែរបើឈ្មោះខ្មែរគេហៅសកណាបាទសកណាបាទឈ្មោះគឺ to say ភាសាអង់គ្លេសអាគាំងគេអានទៅជាខ្យល់ K ចេញមកគេអានថាសកុនណាអញ្ចឹងសកុនណាបាទតែខ្មែរគេហៅសកណាសកណាបាទខ្មែរខ្ញុំឈ្មោះសកណាមែនតែគឺពេញឈ្មោះពេញនិយមគឺបីសាច់ប្រុសហ្នឹងគឺពេញនិយមជាងគេណាបាទឥឡូវជាឈ្មោះដែលល្បីនៅក្នុងបណ្ដាញសង្គម Facebook ហ្នឹងគឺបីសាច់ហ្នឹងគេស្គាល់គ្រប់គ្នាបើសួរឈ្មោះសកណាមានណាស់ស្គាល់ទេបាទបីសាច់បីសាច់ស្រីគឺហ៊ុនស៊ីណាតបាទណាទេចង់សួរបីសាច់ស្រីជាអ្នកណាគឺហ៊ុនស៊ីណាតបាទណាហ៊ុនស៊ីណាតគឺលេសួរសួរតែបើកឈាមត្រង់ណាបលេដឹងច្បាស់ហើយឈាមកន្លែងណាយេបើកឡានឆ្លៀតកមិនទៀតណាបើកឡានតាមផ្លូវណាបាទសាមអែលបានគាត់ថាមីចៅហ្វុងប្រុសបេសាចមីចៅហ្វុងអឺដេគុណឆ្លៀតចូលកមិនបានដែរពូដេគុណថាភ្លេចធေါ်សូត្របុណ្យសពបាទដេគុណមិនអស់ចិត្តឯចង់នេះតែឲ្យតែមានទៅទៅចុងនេះហ៊ុនស៊ីណាតហ្នឹងមិនវាស្អាយនិយាយកពើទេនិយាយហ្នឹងនិយាយកពើហ្នឹងហើយបងប្អូនដោយសារយើងច្រើនម៉ោងមកហើយខ្ញុំសូមជម្រាបលាបងប្អូនប៉ុណ្ណឹងហើយស្អែកខ្ញុំនឹងជូនព័ត៌មានថ្មីពីពាក់ព័ន្ធទៅនឹងរឿងប្រជាពលរដ្ឋខ្មែរនៅសហរដ្ឋអាមេរិកនេះធ្វើបាតកម្មប្រឆាំងជាមួយនឹងពួកអ្នកគាំទ្រគណៈបកប្រជាជនជាពិសេសនៅរដ្ឋមូនីសូតាបាទហើយនៅខាងឡុងបិចកាលីហ្វ័រញ៉ាបានធ្វើម្ដងហើយបាទឥឡូវនេះបងប្អូនប្រជាពលរដ្ឋខ្មែរយើងពីម្សិលមិញបានធ្វើនៅមូនីសូតាមូនីសូតាបាទប្រឆាំងជាមួយនឹងក្រម7មករាធ្វើបុណ្យ7មករាហើយស្អែកខ្ញុំនឹងលំអិតសាច់រឿងហ្នឹងថាតើហេតុអីបានជាគេគៀងគរប្រជាពលរដ្ឋដើម្បីយកមកធ្វើពិធី7មករាហ្នឹងបាទដើម្បីតាក់ទាញប្រជាពលរដ្ឋខ្មែរហ្នឹងឲ្យមកចូលរួមនឹងបាទស្អែកយើងនឹងជួបគ្នាសារជាថ្មីនៅទូទស្សនសម្លេងអ្នកសាខ្មែរអរគុណដល់បងប្អូនយើងទាំងអស់គ្នាដែលបានចូលរួមតាមដានទស្សនានៅក្នុងការផ្សាយនៅក្នុងថ្ងៃនេះដោយបើសិនជាមានការខុសឆ្គងដោយប្រការណាមួយការបកស្រាយរបស់យើងខ្ញុំមិនត្រឹមត្រូវត្រង់ប្រការណាមួយឬក៏ពាក្យអសុរោះណាមួយដោយបច្ចេតនាក្តីអចេតនាក្តីខ្ញុំសូមខន្តីអភ័យទោសហើយនឹងសូមទទួលនៅការរិះគន់ដើម្បីស្ថាបនាផងដែរបងប្អូនអាចរិះគន់ពួកយើងខ្ញុំបានដោយសេរីបាទគឺថាយើងខ្ញុំនឹងទទួលយកនៅការរិះគន់ដើម្បីស្ថាបនាឲ្យក្រុមការងាររបស់យើងដំណើរការបានឡើងដោយបាទដោយរលូនបាទចឹងបាទអរគុណបងកំឡៃហ៊ុនអរគុណដល់សារ៉ុមរូបឺតអេនឌ្រូជេស្ទីនអូសៃដប៊ីចាន់នូបាទរ៉េមឈុនបាទនិងបងប្អូនយើងទាំងអស់ហើយជាពិសេសព្រះអង្គពេញកំឡៃយើងខ្ញុំទាំងពីរអ្នកសូមអរគុណសូមជម្រាបលាបាទ
រីត្រីសួស្តីបាទជម្រាបរកគ្នាបាទគុណណៃ